วิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมสาธุชนตี้ติดต๋าม ตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ต เว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นวันนี้เป๋นวันพระวันศีล และก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม อาตมาภาพก็จะได้นำปาญาติโยมศรัทธา เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยการร่วมกั๋นสวดมนต์ไหว้พระ และก็สมาทานศีล จากนั้นก็จะได้ฟังน้ำฟังธรรมเป๋นลำดับไป โอกาสบัดนี้ เจื้อเจิญเจริญปอน สาธุชนทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมกั๋นไหว้พระนบธรรม ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุ ปุริสายุคานิ อัฏฐะปุริสะปุคคลา เอสะภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมแล้ว ต่อนี้ไปตั้งจิตตั้งใจ๋ สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ได้ไหว้พระ ได้สมาทานศีลกั๋นไปเรียบร้อย โอกาสวันนี้อันเป๋นวันพระวันศีล ญาติโยมศรัทธา อี่ป้ออี่แม่บางท่านก็อาจจะไปวัดไปวา เข้าสู่ร่มอารามข่วงแก้วตังสาม ไปใส่บาตรหยาดปก ไปประพฤติวัตรปฏิบัติธรรม ต๋ามหลักธรรมกำสอนในตางพระพุทธศาสนา มีก๋านหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา หรือต๋ามหลักไตรสิกขาก็คือหื้อมีศีล สมาธิ ปัญญา ฉะนั้นวันนี้วันพระวันศีล ขอทุกท่านกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ทำจิตใจ๋หื้อเบิกบานแจ่มใส ละเว้นจากความชั่ว ประพฤติแต่ความดี ก็จะนำปาหื้อชีวิตมีความสุข บ้านก็จะม่วน ครอบครัวก็มีความสุข ประเทศชาติบ้านเมืองก็จะบังเกิดสันติสุข ถ้าหากในบ้านในจองในประเทศชาติบ้านเมืองนั้น ผู้คนตังหลายปากั๋นฮับเอาซึ่งศีลธรรมและน้อมนำไปประพฤติปฏิบัติ โดยเฉพาะอย่างน้อยก็หื้อมีศีลห้าข้อเอามาปฏิบัติ จะอยู่ตวยกั๋นอย่างสันติสุขร่มเย็น วันนี้ก็มาฟังกั๋นต่อเน่อ ในเรื่องของคันธคาตกะพญาข้างคาก ตี้จะได้เตสน์เตสนาหื้อไปวันนี้ พอดีกำเดียวก็จะมี ถึงแม้จะเป๋นวันพระวันศีล ศาสนกิจตี้จะต้องปฏิบัติก็ยังมีอยู่ เจ๊าวันนี้กำเดียวก็จะได้ไปรับบิณฑบาต ทำบุญตี้โครงก๋านหมู่บ้านเจียงใหม่ล้านนา วงแหวนรอบสอง ของคุณโยมพิทวัสกุล สังวาลย์สิริ เปิ้นนิมนต์ไปโปรดเมตต๋าฮับบิณฑบาตยามเจ๊า ก็อาจจะออกก่อนเวลาเน่อ แจ้งตางต้าน ผอ. ตวย หรือถ้ารถยังบ่มาเตื้อก็อาจจะจับพอดี ต๋อนนี้ไปเจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟังธรรมเตสนา คันธคาตกะพญาข้างคาก ซึ่งในต๋อนตี้แล้วได้ลำดับมาเถิงโพธิสัตว์เจ้าพญาข้างคากและอุดรขู ตลอดจ๋นเสนาอำมาตย์ได้ไปเจรจา ไปอู้ไปจ๋ากับพญาแถน ขอหื้อได้ลดทิฐิมานะ ความกระด้างกระเดื่องถือตั๋วต่างๆ แล้วก็ขอหื้อได้ปลดได้ป่อย กั้นน้ำตี้ได้กั้นไว้ หื้อเป๋นสายฟ้าสายฝนตกลงสู่ในมนุษย์โลกเมืองคน เปื้อหื้อความชุ่มฉ่ำจุ่มเย็น หื้อกับสรรพสัตว์ต่างๆ ตลอดจ๋นต้นไม้ต้นตอก ทีแรกแถนก็บ่ใค่ยอม แต่กว่าจะยอมได้ก็ต้องสู้รบปรบมือกั๋น สุดท้ายแถนก็ป้ายก๊าน แล้วก็น้อมฮับเอาหลักธรรมกำสอนตี้โพธิสัตว์เจ้าพญาข้างคากได้นำไปพร่ำสอน จากตี้เกยแข็งกระด้างกระเดื่อง ก็เป๋น มีสุข มีกิริยามารยาทอ่อนโยนอ่อนไหว แล้วก็ประพฤติปฏิบัติต๋ามศีลต๋ามธรรม ตี้โพธิสัตว์เจ้าพญาข้างคากได้แนะนำ เมื่อศึกตังหลายสงบเรียบร้อยดีเข้าสู่ภาวะปกติ โพธิสัตว์เจ้าพญาข้างคากก็นำปาอุดรขู ตลอดจ๋นเสนาอำมาตย์ข้าทาสบริพารปิ๊กลงมายังเมืองมนุษย์ แล้วก็ได้อยู่ร่วมกั๋นอย่างมีความสุข สุดท้ายป้อก็ยกบ้านยกเมืองหื้อโพธิสัตว์เจ้าพญาข้างคาก ซึ่งได้ถอดร่างออกจากคาบข้างคาก เป๋นสุภาพบุรุษเป๋นจายตี้มีรูปร่างสมบูรณ์แบบ ประกอบกับงามตึงนอกตึงใน ตังนอกก็งาม ตังในก็งาม คือผิวพรรณวรรณะก็ดูดี จิตใจ๋ก็แจ่มใสด้วยศีลด้วยธรรม เปิ้นก็ยกเอาบ้านเอาจอง เอาบ้านเอาเมืองหื้อ ได้ปกครองบ้านปกครองเมืองมา เมื่อได้ปกครองบ้านปกครองเมืองแล้ว ก็ได้นำเอาธรรมะสัจธรรมคำสอน เอามาแนะนำพร่ำสอน ไพร่ฟ้าประชาราษฎร์ ข้าทาสบริพาร หื้อได้อยู่ดีมีสุขกั๋นต่อไป ต๋อนนี้ไปก็ฟังพระธรรมเตสนาคันธคาตกะ ต่อจากต๋อนตี้แล้ว ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา คันธคาตกะพญาข้างคากลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งได้ตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา อันว่ามหาสัตว์เจ้ากั๋นว่าอบรมพร่ำสอนเล่า ญิงจายหนุ่มเฒ่าตังหลายก็จะสอนใจ๋มวลหมู่ได้พร่ำฮู้กองดี หื้อได้เว้นหนีกรรมบาปอันหึกหยาบเจียงจิน ควรหากิ๋นเลี้ยงต๊อง หื้อแม่นจ้องกองธรรม บ่ใค่ยายำปิ๊ดกล้า บ่ใค่เครื่องง้าผูกมัด อันจักฆ่าสัตว์ใหญ่น้อย น้อยใหญ่หื้อเขาได้ทะโรน บ่ขายคนหนุ่มเฒ่า บ่ขายน้ำเหล้าสุรา บ่แสวงหาตางเล่นอันเป๋นเส้นตางวาย ได้ฉิบหายไม่เอาตุ๊กข์โศกเศร้ามาปาน แถมประก๋านนึ่งใส่กำแต่ไท้ไขปาน จุ่งปากั๋นจ๋ำจื้อ อย่าได้หื้อสูญหาย ว่าป้อจายป้อจ๊า ป้อทากิ๋นกับเมีย ป้อนี่เสียหลายเตื้อ ป้อมักเบื่อก๋านบุญ มีหลายขกูลหลายเผ่า ดังจักเล่าปันหมาย กำว่าป้อจายนั้นไส้ คือฮู้ใจ๋ใส่ก๋านงาน บ่เอนย่านละตอด หื้อเมียจอดเร็วไว ก๋านงานใดก็แล้ว บ่ละเหี่ยวก๋างหน ตังลูกเมียต๋นแถมเล่า ก็ผ่อเฝ้าเล็งดู มีมุตูผ่อคอย บ่หื้อต่ำก้อยเครื่องขี เงินคำมีนั้นใส่ อันหาได้มีมา ควรมานัสสาจมจืน ยกยอยื่นวางปัน หื้อเมียเตียมใจ๋ จ่ายใจ๊ หื้อเขาได้เจยบาน แถมประก๋านนึ่งเล่า บ่ดื่มเหล้าเมาไม้ บ่ใจ๋ไม้หลิ่งลู่ เอาตางจู๊กาเม เซาะแอ่วเปียญิงอื่น บ่จมจื้นเมียต๋น จักได้ทาโลนถอยไล่ ตุ๊กข์เอาไม้มาปาน แถมประก๋านนึ่งโสด ควรปราโมทย์ยินดี ก๋านกุศลมีมากน้อย ควรใฝ่ฮอยโทธรรม ตางมัวดำกู่เจือ บ่ใฝ่เอื้อแป๋งปัน ดังใค่ปันบอกเล่า ตั้งแต่เก๊าลำดับมา กั๋นจายได้นาน้อยใหญ่ ปฏิบัติได้ต๋ามราย จื้อว่าเป๋นจายเตี้ยงแต๊ ดังกล่าวแก้ไขมาแลนา บทถัดไปจื้อว่าป้อจ๊า โบราณว่า ใค่ปันหื้อได้หันแจ้งถี่ ว่าป้อจ๊านี้นา ดื้อด้านมักขี้คร้านกั๋วก๋าน เป๋นคนเอนยานเตยจ๊า ก๋านงานกว่าตั๋วมี ป้อยตอดหนีละไว้ บ่ห่อนได้กระตำ มักใค่กำกล่าวอ้าง มีต่างๆ นานา กั๋นเจ๊ามาก็ว่าขวาย กั๋นรอดยามงายแดดกล้า ก็อ้างว่าแดดฮ้อนนักหน่วงคอนเหลือแฮง ฮอดต๋าวันแดงต่ำจ๊า ก็ว่าจักค่ำลาจ๋น ต๋าวันพูกมายามเจ๊า ก้อยตั้งเก๊ายามดี ก๋านงานมีมากน้อย มักกลาดกล้อยกล้าไกล เสียเวลาไปเปล่าว่าง ประโยชน์จางสูญได้ โบราณหมายกล่าวจี๊ ว่าป้อจายดังนี้ จื้อว่าป้อจ๊า ว่าอั้นแลนา บทถัดไปจื้อว่าป้อถ้ากิ๋นกับเมีย เป๋นคนหันเหบ่เตี้ยง มักบิดเบี่ยงกลัวก๋าน มักแอ่วงานหุมม่วนใจ๋ ฮาวด่วนบ่เว้น เอาตางเล่นทั่วโป ตังไฮโลและไพ่ บ่เกี่ยวผีต๋ายบ่ไหว แถมยามเล่นได้มีเงิน สนุกเหลือเกิน ฮาเฮยามเล่นเสียกว่าจ๊อย ตุ๊กจ่องห้อยก็โตยมา เงินคำขาก็เสี้ยงหมดเลี้ยนเกลี้ยง บ่เหลือหล่อ ตุ๊กแต๊หนอเสี้ยงทาน ปิ๊กมาบ้านกากิ๋นกับเมีย บ่หนีเสียตี้เก่ากำแต่เก๊าอดีตา จะสอนมาบอกจี้ จุ่งกึ๊ดถี่คะเน่งใน บทถัดไปจื้อว่าป้อหนีหลายเตื้อ กั๋นยามเบื่อแล้วหนี ยามเมื่อดีนั้นเล่าก็ปอกเต้าคืนมา เฮาจักจากล่าวจี้ หื้อแจ้งยาถี่ยาวไป ว่าจายคนใดก็แล้ว อยู่กับลูกแก้วเมียแป๋ง บ่ยำแยงผ่อคอย ยังก๋านใหญ่น้อยเฮือนต๋น มักแอ่ววนค่ำเจ๊า ดื่มแต่เหล้าสุรา ก๋านเมามาแล้วโสด มักคิ้วโขดเคืองขี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา มักใค่จากล่าวถ้อย ด่าคนใหญ่น้อยยิ่งจาย เข้าของหลายเครื่องใจ๊ กั๋นเปียได้กำขว้าง ได้แตกม้างสูญเสีย ลูกและเมียนั้นเล่า ตุ๊กข์โศกเศร้าเคืองขี ก๋านหายดีสว่างแล้วหัน เศษแก้วเหี้ยฟุ้ง เข้าของยุ่งลุงลัง สังเป๋นสังบ่ฮู้ เรี่ยราษฎร์อยู่ขะจาย ก็ดีอายจาวบ้าน ก็ดีอายจาวบ้าน นั้นแล ถัดไปนั้นเล่า จื้อว่า บอกอยู่กับลูกแก้วเมียแป๋ง บ่ยำแยงผ่อคอย ก๋านใหญ่น้อยเฮือนต๋น มักแอ่ววนค่ำเจ๊า ดื่มแต่เหล้าสุรา ดีอายหน้าจาวบ้าน อันเหล้าตานจาใค่ ก็หนีไปไปนา อยู่กับปู่ป้าอาวอา ก๋านเมินมานั้นเล่า ก็กึ๊ดเถิงลูกเต้าญิงจาย เมียเตียมขิงหน่อไท้ อดบ่ได้เหลือแฮง ก็อดใจ๋แข็ง ปอกเต้ามาตี้เก่าเฮือนต๋น ดังนี้หลายหนหลายเตื้อ ก็รังเรือหลายตี้ บ่เป๋นดี แต่เล่ากำแต่เก่าสอนมา ว่าจายดังนี้นา จื้อป้อหนีหลายเตื้อ ก็เปื้ออั้นแลนา บทถัดไปนั้นไส้ จื้อว่าป้อเบื่อก๋านบุญ บ่เป๋นกุณแต่เล่า จายหนุ่มเฒ่าคนใด อันมีใจ๋แควบย่อ บ่หุมก่อตางดี วัดวามีก็บ่เข้า สารูปเจ้าองค์คำ บ่ย่อมือต๋ามอภิวาทนะ บ่ย่อมือต๋ามอภิวาท บ่เกยใส่บาตรย่อตาน ศีลเจียงคานห้าแปด บ่กดแขวดฮักษา ก๋านคนมาจ๋าบอกกล่าว หื้อฮู้ข่าวก๋านบุญ ว่าหื้อตานหนุนข้าวน้ำ วัตถุพร่ำฟังธรรมต๋ามมี สร้างกุฏิลงโบสถ์ ใจ๋ประโมทย์เจยบาน สร้างวิหารพร้อมไขว้แป๋งขัวไต่ข้ามนาตี มันก็บ่ยินดีใฝ่ฮอย ก็กล่าวถ้อยขี้แย้ว่าก๋านวัดก๋านวานั้นเล่า ขอเอาไว้ยามเมื่อแก่เฒ่าวันลูน จักกระตำบุญบ่ขาด เข้าอาวาสฟังธรรม มันจากกำกล่าวอ้าง บ่หันสร้างบุญใด ย้อนว่าใจ๋มันเบื่อ บ่ยังเจื้อศรัทธา โบราณจักกล่าวจี๊ ว่าจายแบบนี้จื้อว่าป้อเบื่อก๋านบุญจะแลนา สาธุจะนา เมื่อองค์เนาโพธิสัตว์เจ้า ได้หลีได้อบรมพร่ำสอนเล่า หื้อหมู่หนุ่มเฒ่าเสนาน้อยใหญ่ ผับเสียงไขว้จาวเมือง อันนั้นเนืองมวลหมู่ ได้พร่ำฮู้กองธรรม หลีกเว้นกรรมหยาบจ๊า มีศีลห้าฮักษา เขานั้นแน่หนุ่มเฒ่ากั๋นเต้า เจ้าใค่ปัน ก็ปากั๋นตึงหมู่ ก็สาธุอยู่จุคนคน ว่าจักตั้งต๋นสร้างก่อหื้อบุญปันปอถมนา จักฮักษาศีลห้าจุถ้วนนายิ่งใจ๋ เขาตังหลายหนุ่มเฒ่าก็ก้มเกล้าอัญจุลีลา หนอมุนีหนุ่มคืนสู่ในตี้อยู่ใผมันก็มีวันนั้นแลนา ตะตะ ในกาละนั้นไส้เมืองกว้างใหญ่มิถิลา อันหนอปุทธาอยู่สร้างบ่ใฝ่อ้างเครื่องขี ก็จ๋ำเริญดีจุสิ่ง ข้าวน้ำยิ่งปัจจัย เจ้าเวียงใจ๋หลายแหล่ จ๊างม้าแพร่เหลือหลาย จุมงัวควายเต๋มต้ง มีจุหลงอาณา เงินคำขามีมาก ข้าวน้ำหลากเหลือกิ๋น บ่เคืองขินเอาไม้ ฝนก็ตกลงมาไขว้ มาจูต๋ามฤดู บ่ขาดเคราะห์อุบาทว์หายหนี รุ่งเรืองดีแต่เล่า ปางหนอพระเจ้าเป๋นพญา เจ้าประจาน้อยใหญ่ ปฏิบัติไต่ต๋ามธรรม มีศีลจ๋ำจุผู้บ่เว้นกู้ ญิงจายต่างคงไขว้ ก่อสร้างต๋ามใฝ่อ้างใผมัน พ่องปากั๋นสร้างไฮ่ พ่องก็ใฝ่ตางนา พ่องเป๋นวานิจาแลกก๊า ไปตางนาแดนไก๋ พ่องก็ไปฮับจ้าง พ่องเป๋นจ้างปกแป๋ง มีหลายแสงหลายเจื้อ ต๋ามใฝ่เอื้อใจ๋หมาย คนญิงจายอดเอาต๋ามตั๋วเต้า อาณาคงปาราใหญ่กว้าง ดูใฝ่อ้างเรื่องไร คนแดนไก๋หนุ่มเฒ่า ก่อนกั๋นไต่เต้ามาหัน เขาปากั๋นจุผู้ลืมปอกสู่เมืองต๋น หนอตัสสะปนตี้ไว้เป๋นต้าวไท้ปุรี กับเตวียอดซอย งามจื้นจอยอุดร คูเต้าอยู่จูผาสาท สุขบ่ขาดคืนวัน ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า กั๋นเต้าเจ้ามิถิลา ก็รอดจะลาเฒ่าแก่ เปียธิแผ่เหลือหลาย ก็เลยต๋ายมวยม้างจากโลกกว้างหนอเมืองคน ได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ หนอทะลงทันต๋นบุญมาก ก็เลิกซากส่งสการ ยังผู้บ้านป้อเจ้าต๋ามฮีตเก่าเดิมมา ก็มีหั้นแลนา ถัดนั้นไปไปนา นับอ่านกว่า 3 ปี๋ นางเตวีแม่เจ้าก็รอดแก่เฒ่าชรา จุมโลก๋าใหญ่น้อย รุมจ้องห้อยในต๋น ตุ๊กข์ทารุณหลายหลาก เลยกล้าพรากดับขันธ์ ได้ผายผันไปเกิดในห้องฟ้าเลิศเกษมศรี หน่อมุนีหนุ่มเนากั๋นแม่เจ้าพรากนา จากโลกลาสงสาร ก็กระตำก๋านเลิกซากต๋ามเก๊ารากประเพณี บ่หื้อหนีแบบเบาฮอยฮีตเก่าโบราณ ก็มีหั้นแลนา อันว่ามหาสัตว์เจ้า อยู่เป๋นเก๊าทรงเมืองกับนางบุญเรืองหน่อลา งามเงื่อนฟ้าสลีอุดร เมืองนครกว้างใหญ่ บ่ฮ้อนไหม้เครื่องขี่เจ้าปุรี ใหญ่น้อยอยู่จื้นจ้อยเจยบาน เคราะห์ภัยมารอุบาทว์ ก็กลอยกลาดเสียเมือง เมืองรุ่งเรืองแผ่กว้าง คนเล่าอ้างลือจา หน่อปุทธายอดซอย และนางอ่อนน้อยเตวี บ่กาลีเอาไม้ปฏิบัติไต่ต๋ามธรรม บ่มัวดำมืดเศร้า ตุ๊กค่ำเจ๊ากระตำบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย มีศีลใสบ่ขาดบ่ประมาทภาวนา เมินนำหน้าแต่เล่า 120 ขวบเข้าเป๋นไม้ เปียธิหลายพยาธิมาต้องปาดกายา ก็มรณะกล้าพรากต๋ายละจากเมืองคน บุญบั้นดลไปเกิดจั๊นฟ้าเลิศตุสิดา ก็มีวันนั้นแลนา สัทธา อิมังธัมมเตสนัง จาตกังสมุฏฐาเนสิ สัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้ายิ่งยศ เตสนาโผดเวไนยะ เปื้อเป๋นปัจจัยจักจ้องนำสู่ห้องเนรปาน ก๋านไขนิทานจาติแล้วตั้งแต่เก๊าสุดปาย หื้อภิกขุหลายมวลหมู่ ได้พร่ำฮู้ดังนั้นแล้ว พระต๋นแก้ว จะพระต๋นแก้วสักสวาท ก็จักจักจาติปางหลัง มาเตรียมยังจาตินี้ หื้อได้แจ้งถี่หันใสแลนา เตสนาวสาเน ในเมื่อแล้วธรรมเตสนา อันนี้ส่วนเสนาอำมาตย์ปัจจราชญิงจายมวลหมู่ อันตั้งอยู่ต๋ามธรรม บ่กระตำกรรมบาปอันกล้าหยาบนานา ตุมเห ภวันตา ต้านตังหลายมวลหมู่ ได้อยู่นานำฟังธรรมแต่เก๊า ตราบต่อเต้าสุดปาย เป๋นนิยายบาทถ้อย จาดกซ้อยเดิมอ่อน เปือกปี้ก็มีซ่อนเป๋นบ่อน แก่นแก๋นล่อนซ่อนใน หื้อพิจารณาไปสันที หื้อเลือกเอาตี้ดีเอา บทใดเบาเป๋นปี้ จุ่งละไว้นี้เนินนา บทใดงามควรใจ๊ จุ่งเอาไว้ซ่อนตั๋ว เอาเป๋นขัวก๋ายรอด เวียงแก้วยอดเนรปาน สัตถาหารหนุ่มเฒ่า จุ่งป๊นไม่เอาเครื่องขี เคราะห์กาลีอย่าได้มาใก้ ความเจ็บป่วยไข้อย่าได้มีมา หื้อมูลศรัทธาอยู่ตี้ข้าจื้นจอย จุใหญ่น้อยญิงจาย ก็มีโดยประก๋าน านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุคันธคาตกะ พญาคางคาก ผูกป๋ายอวสานลายก็บังคมสมเร็จเสด็จ จบปริปุณณัง อวสานเอวังเป๋นตี้เรียบร้อย พระธรรมเตสนาคันธคาตกะพญาคางคาก หมดกั๋น 18 ผูก ตุ๊ลุงเตสน์หื้อจบปริปุณณังไป ก็หวังว่าคงจะเป๋นสาระคติธรรม ตี้จะได้น้อมนำไปสอนลูก สอนหลาน สอนตน สอนตั๋วเน่อ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ดังตี้ได้บอกแต่ต้นรายก๋านเน่อ ตุ๊ลุงมีงานตี้จะต้องปฏิบัติตั้งแต่เจ๊าวันนี้ แล้วก็ในภาคค่ำ ภาคกลางคืนก็ลวดเจริญปอนประชาสัมพันธ์เน่อ วันนี้ตี้วัดสันทรายหลวง ของต้านน้องหล้า พระครูสังฆบริหารธรรมนูญ ธรรมคุณโน ก็จะมีงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์เน่อ ปี้น้องต้านสันทราย ใก้ๆ หั้นก็ดีก็ไปร่วมกั๋น เมื่อเจ๊าวันนี้กำเดียวก็จะได้ออกไปโปรดเมตตาฮับบิณฑบาตตี้หมู่บ้านเจียงใหม่ล้านนา บิณฑบาตเสร็จก็ปิ๊กมาวัด ทำก๋านทำงานต่อ เผี้ยววัดเผี้ยววา ต้อนฮับศรัทธาญาติโยมตวย วันนี้ ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพ ไม้ก๊ำ ไม้สลี ก๊ำโจคจะต๋าราศี เสริมบารมีธรรม หื้ออยู่ดีมีสุขในโอกาสมหาสงกรานต์ปี๋ใหม่ ตี้จะมาเถิงนี้ ขอประชาสัมพันธ์เพิ่มเติม ญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพ ก็มีคุณโยมอเนก ศรีจันทร์ บ้านโขงขาวหางดง หนึ่งเล่ม โยมธเนศ อินทรัตน์ หนึ่งเล่ม โยมป้อเพชร แม่กาบแก้ว คำเป็ง หลักปัน หนึ่งเล่ม โยมปี้จันทร์เพ็ญ ทิพย์ชัยพัฒน์ นายณอรินทร์ ทิศสุวรรณ หนึ่งเล่ม ป้อวัฒนา แม่เพ็ญพจน์ ปิ่นแก้ว ดอนปิน จะจ๊าง หนึ่งเล่ม ป้ออ้าย สันใจมี บ้านหนองหล่ม แม่แตง หนึ่งเล่ม ปี้หนาน วุฒิชาติ คำปัน คุณปุญญนุช พันชัย หนึ่งเล่ม แม่พวงเพชร ใจเขื่อนแก้ว อุทิศก้อยหน้า หนึ่งเล่ม แม่บัวเพื่อน ชอเจริญยิ่ง อุทิศไว้ไปหน้า หนึ่งเล่ม คุณโยมรัชนี มณีสว่าง บ้านดอนจันทน์ หนึ่งเล่ม คุณโยมมาลี มณีสว่าง ดอนจันทน์ หนึ่งเล่ม แม่จันทร์ ทิศแสวง หนึ่งเล่ม นายศรีทน นางคำน้อย หินเกย นางสาวอำพร หินเกย และเด็กชายวรเมธ ชัยวัน บ้านน้ำบ่อเย็น ศรัทธาวัดเฮานี่ หนึ่งเล่ม แล้วก็นายไตรภพ กีรติภักดีพงศ์ หรือว่าสุรัตน์ หนึ่งเล่ม ของโยมแม่บุญปั๋นมีงานเพิ่มเติมแหมสองเล่ม รวมเป๋นสามเล่ม ก็ขอขอบคุณอนุโมทนาบุญตวย และพร้อมกั๋นนั้นตะวานี้ขออนุโมทนาบุญขอบคุณกับโยมแม่อุ๊ยหม่อนจันดี เจริญตื้อ บ้านตำหนัก หมู่ 1 ตำบลแม่เหียะ อำเภอเมืองเจียงใหม่ แม่อุ๊ยหม่อนอายุได้ 92 ปี๋ สุขภาพแม่อุ๊ยหม่อนแข็งแรงดี หูดี ต๋าดี อู้ได้ไปเปืองสบาย ตะวาแม่อุ๊ยหม่อนได้นำลูกหลานญาติปี้น้องมาร่วมเป๋นเจ้าภาพทองคำแท่งน้ำหนัก 1 บาท เป๋นเงิน 21,000 บาท แล้วก็ได้น้อมอุทิศกุศลหื้อกับต๋นกับตั๋วไว้ไปหน้าหนึ่งส่วน และแถมส่วนนึ่งอุทิศบุญกุศลหื้อนายวีรพัฒน์ สุดใจ หรือน้องรุต ผู้ถึงแก่กรรมไป ขออนุโมทนาบุญขอบคุณเน่อ วันนี้ขอนำรายการจากไปก่อนเนาะ เหลือเวลาแถมประมาณ 15 นาที ขอคืนเวลาหื้อตางสถานีเน่อ ตางสถานีเปิ้นมีงานอันใดก็จะได้ประชาสัมพันธ์ แล้วก็งานปอยหลวงวัดศรีโสดาเน่อ วันนี้เป๋นวันสุดท้ายแล้ว เจิญจวนญาติโยมไปฮ่วมกั๋นฮ่วมงานตวยกั๋น ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาสาธุชนทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง